첫 번째, 나라에서 써주면 충성을 다할 것이요, 써주지 않으면 야인이 되어 밭갈이 하면서 살리라. 두 번째, 가벼이 움직이지 마라. 침착하게 태산같이 무겁게 행동하라. 세 번째, 자기 한 몸만 살찔 일을 하고 이런 일을 돌아보지 않으니 장차의 일도 가히 짐작된다. 네 번째, 내가 죽지 않는 동안에는 적이 감히 침범하지 못할 것이다.